감사한 일을 찾아주세요. 배불때기에 머리가 슬슬 벗겨져가고 맨날 술에 코가 삐뚤어져 들어와도 은디 같은 신랑 갑자기 어느 날 사고라도 나서 죽어봐. 얼마나 황당하겠어요. 살아있다는 것에 감사합시다. 예. 애새끼가 그냥 말은 안 하고 눈도 안 마주치고 밥 먹었냐 물어봐도 대꾸도 안 하고 저놈 새끼 속에는 뭐가 들었나 싶어 그냥 속에 천불이 나도 아니 그놈 새끼가 그 아파트에서 확 뛰어내려 죽는다고 안 그러는 것만 얼마나 다행이에요. 그죠? 예. 그 살아있음에 감사합시다. 우리 엄마 아빠가 그냥 내 얼굴만 보면 돈 얘기하면서 남의 집은 모두 자식이 뭘 해줬다 맨날 칭얼칭얼 아주 그냥 부모가 아니라 왼수야. 아휴 돌아가신 다음에 그 잔소리 듣고 싶어도 못 들어요. 예. 살아계실 때 그런 얘기 할 때 그 불쌍히 여기시고 그 살아계심에 감사합시다. 네. 우리 엄마 아빠는 돌아가셨는데 그럼 난 뭘 감사하나요? 아유 살아서 치매 걸려가지고 자식들 괴롭히는 할머니 할아버지들 얼마나 많아. 그래도 우리 착한 엄마 아빠는 일찍이 돌아가셨구나. 그것에 감사해야지. 아 내일 또 직장에 가야 되네. 이놈의 직장은 그냥 끝나는 시간도 없고 그냥 가면 지옥이야. 실업 상태라고 생각해봐. 출근할 곳이 있다는 게 얼마나 감사해. 응? 나 직장 잘렸는데 망치 보이는 나를 싫어하는구나. 어머 너 잘렸니? 지금이 인생의 기회야. 내일은 한번 등산을 가봐. 등산을 가거나 아니면 자전거 여행을 가보거나 인생에 넘어졌을 때 쉬어가라고. 지금이 바로 기회야. 모든 일에 감사를 좀 찾으세요. 네. 살다 보면 불평하고 속상해하면 한두 끝도 없지만요. 감사하려고 맘먹으면 모든 것이 감사하잖아요. 그죠? 네. 또 우리는 한 주간 또 많은 시련을 만나게 될 겁니다. 그러나 시련을 만났을 때 거기 주저앉으면 나는 패배자일 거예요. 그러나 그 시련을 딛고 일어나면 나는 또 성공한 사람이 되겠죠. 승리자가 될 겁니다. 그만큼 폭과 깊이가 넓어진 나를 만나겠죠. 다음 주 주일날에는 우리 더 깊어지고 더 넓어진 우리가 돼서 만납시다. 한 주간 힘내세요. 힘든 일들 많을 겁니다. 어려운 일도 많겠죠. 속상한 일 많을 거예요. 그럴 때 다음 주에 와서 망치부한테 일러야지 그런 마음으로 무사히 잘 견디시기 바랍니다. 저도 밥 먹을 때 여러분 모두 우리 망치부인방 인생수다방 시청자 여러분들 모두 한 주간 평안하시기를 밥 먹을 때마다 기도할게요. 다음 주 일요일 저녁 8시에 망치 장작부인의 불타는 밤 그날 밤 만나기로 하고요. 내일은 인생수다방에서 아니 시사수다방에서 망치부인으로 만납시다. 감사합니다. 지금까지 더보고 창동사는 불량주부 장작부인이었습니다. 내일 낮 2시에 만나요.